แต่เขาก็ถ่ายนำกันอยู่ นี่คือภาพบรรยากาศบริเวณ เก่าบ่ได้ใหญ่ได้ หินตัด หินตัดได้มื้อนี้สิพาทำพิธีได้อัน เป็นหัวเต่า ไปเที่ยวถ้ำ เที่ยวถ้ำได้ ไปเที่ยวถ้ำในหมอล้น หมอล้นเด้อ หมอล้นคนบ้านม่วงคำเนี่ย เพิ่นพาจะไปเที่ยวถ้ำ เที่ยวถ้ำ แต่ว่าต้องมาขออนุญาตเจ้าที่เจ้าทางซะก่อน นี่ หมอล้น หมอล้นนี่ สิพาทีมงานร่วมมงคลล่ะ สิไปเที่ยวถ้ำ ใกล้ๆ กับนี่ล่ะ ใกล้ๆ กับอันหินตัดเนี่ย นี่ นายล้นบ้านม่วงคำได้ เพิ่นเป็นสื่อกับเจ้าที่เจ้าทางนี่ล่ะนี่ คนที่เอาไม้ขึ้นมานี่กะ นี่นะครับ หมอล้นนี่ล่ะ ที่ว่าเป็นร่างทรงเนาะ เขาร่างทรงแล้วว่าเพิ่นไม้อยากขึ้นมาอยู่ก็นี่ล่ะ หมอล้นนี่ล่ะนี่ วันนี้หมอล้นสิพาไปเบิ่งถ้ำนะ เบิ่งถ้ำ ทำพิธีเนี่ย สิจุดธูปเทียนเนาะ ขอขมาเพิ่นได้ ว่าพากันไปเที่ยวถ้ำบริเวณหินตัด หรือว่าไม้โบราณ ไม้โบราณ บริเวณทางขึ้นวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ตอนเช้ามื้อนี้ผู้ข้าพระคำว่าชม อันนายล้นคนบ้านม่วงคำที่พาไปเที่ยวถ้ำพี่น้อง นี่ที่ทำพิธีแล้วนี่ ทำพิธีกรรม เอาเทียนนะ เอาเทียนแล้วก็จุดธูป จุดธูปนี่ ขออนุญาตเจ้าที่เจ้าทาง บริเวณหินตัด หินตัด หินตัดบ้านม่วงคำตอนนี้ ตอนบ่ายใกล้ค่ำมื้อนี้ผู้ข้าพามาเบิ่งพิธีกรรม เขาเจ้าสิพาไปเที่ยวถ้ำใกล้ๆ นี่นะ ผู้ข้ามาแล้วเที่ยวบริเวณถ้ำนะ แต่มื้อนี้หมอล้นคนบ้านม่วงคำ ตาว่าตา เห็น สิพาไปเที่ยวถ้ำนะนี่ ถ้ำใกล้ๆ นี่ล่ะนี่ แต่ตอนนี้เอาภาพบรรยากาศทำพิธีซะก่อนได้นี่ ทำพิธีจุดธูปบูชาเจ้าที่เจ้าทางอันนี้แหละนี่ เจ้าที่เจ้าทางหินตัด หินตัดนี่แหละนี่ หินตัดบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ทางขึ้นวัดขึ้นวาผาเผิ้งได้ สิพาไปเที่ยวถ้ำ ต้องจุดพิธี ทำพิธีได้อพี่น้องฮะ นี่หมอล้น หมอล้น ตะกี้เขาเจ้าเคยถืกเลขถืกหวยนำหมู่ได้ หลายปีได้นี่ เพิ่นได้เลขได้เบอร์กันได้นี่เด้อเบอร์นี่ หมอล้นนี่บ่ได้เลขได้เบอร์ สมัยนั้นผู้ข้าบ่ได้นำเจ้าดอก แต่มื้อนี้ได้มีโอกาสสิมาเที่ยวถ้ำได้ เที่ยวถ้ำบริเวณหินตัดบ้านม่วงคำ ตำบลนาตาล แล้วก็ไม้โบราณ ไม้โบราณ นี่แหละคือผู้ที่ร่างทรงเพิ่นมาเทียม มาเทียมหมอล้น แล้วก็อยากขึ้นมาอยู่นี่ ไม้อันนี้นี่ ไม้น้ำพุง ไม้โบราณ ไม้ทาเพนี่ นี่คือภาพบรรยากาศตอนบ่ายพี่น้อง ผู้ข้าพระคำผสมเอาภาพ ขนาดเพิ่นจุดธูปและจุดธูปอัน ขออนุญาตเจ้าที่เจ้าทางสิไปเที่ยวถ้ำ เที่ยวถ้ำบริเวณหินตัด บ้านม่วงคำ ตำบลนาตาล หรือว่าไม้โบราณ ถ้ำอยู่ทุ่งนาผู้ใด บ่ได้อยู่ทางเทิงผู้ใด เขาเข้าใจทุ่งนา แต่ต้อง อยู่ทุ่งนาผู้ใด ต้องมาอนุญาตเจ้าที่เพิ่นอยู่นี่ นี่คือหมู่นี่คือสิเป็นบ้านเป็นเมือง ทะลุไปหมดผู้ใด ไปฮอดถ้ำพวงผู้ใดนี่นะ บ่ บ่แม่นส่ำใดส่ำหนึ่งเด้ ต้องมาอนุญาตพระเจ้าที่เพิ่นได้ เพราะว่าหมอล้นเพิ่นรู้จักได้ เพิ่นฮู้ว่าเจ้าที่เพิ่นอยู่นี่ ต้องมาอนุญาตนี่ เพิ่นมีเส้นอยู่นี่ เพิ่นมีเส้นในตัวเพิ่นเนาะนี่ เพิ่นสื่อได้นี่ เพิ่นสื่อ เพิ่นสื่อสารกันได้ สื่อสารเจ้าที่เจ้าทางบริเวณเจ้าที่นี้ สวนเพิ่นอยู่นี่นะ นี่แหละ นี่ทำพิธีกรรม คือที่อยู่นี่นะ มานอนอยู่นี่ ทำพิธีกรรมเพิ่นแล้วก็สิไปได้ไปเพิ่นละบัดนี้ ไปถ้ำ ไปถ้ำเนาะ ถ้ำทางใต้เพิ่นละนี่ ผู้ข้าพระคำผู้ชมก็ได้มีโอกาสมาออกคลิปพิธีกรรมไปเที่ยวถ้ำหินตัดบ้านม่วงคำ ตำบลนาตาลแล้วตอนนี้